আমার নাম তো আসকর আলী, আমার কথাত নাই কুনু তালিবালি। আমরা নিজ খরচে মানুষ জাগাত পৌঁছাই, পৌঁছানির পরে টেকা। কথা বুঝছইন না নি? এলাকার ভাই ভাতিজা যেরা আছে, আপনার সন্তান, আমার বাদশা মিয়ার ভাই, আমি তো এরারে নিজর মনো করি নিয়া পৌঁছাই। এখন যদি আপনার মনো করউক্কা আপনে সন্দেহ করইন, আমার পাসপোর্টর ব্যাগ দেখিলাউক্কা, কত মানুষ আমি পাঠাইছি। আমার ভাতিজা 24 ঘন্টা আমার লগে খাড়া। ভাতিজা, কথা চাচা হাছা না মিছা? হাছা। এখন আপনে কউক্কা, আপনে কিলা খুশি অইবা আপনার এরারে পাঠাইলে? ও বা আসকর আলী, তুমার মাত তো হুনলাম, প্যাসেঞ্জার সব পৌঁছিয়া হারলে বাদে পয়সা, ইখান তো ঠিক আছে, বুঝলাম। তে তুমি কিতা করো বর্ষা? না, আমি কইতাম চাইয়ার মাতব্বর সাব। হ্যাঁ। ওবা, তুমার যে খানো কইরায় মানুষ আছে, এরা কিতা সঠিক আছইন নি বা? 100% শিওর, আমার মানুষ সঠিক আছে। আপনারা টেকার ব্যবস্থা করউক্কা, পৌঁছি হারলে কিন্তু টেকা এককালীনে দিলাইতে অইবো, এক পয়সা বাকি অইতো নায়। অউ 10 কথার এক কথা তুমি কইলায়, আসকর আলী। মানুষ পৌঁছিয়া হারলে, হনো গিয়া হারলে, যখন ফোন পাইমু বলে আমার মানুষ পৌঁছি গেছইন, বাদশার মানুষ পৌঁছি গেছইন, এর বাদে তুমি টেকা দিলে তোমার। ঠিক আছে না? জি, জি, জি। আচ্ছা। কিতা রে রাজা মিয়া? যেলা আপনার ভালা লাগে, অলা করউক্কা। আমার মাতইন না জান, আমার জাগা সম্পদ সব বেচিলিছি, আমার ফুয়া এগু পাগল অই গেছে, যাইতোগি বিদেশ। এখন আমি কিতা করতাম রে ভাই, এ ফুয়া, এখন না দিয়াও পারিয়ার না, ওর গাঁর অকরে উঠি দিছইন যাইতাগি, এখন ওগু তো লগে যাইতে অইবো। উফ, হায় রে বিদেশ, হায়। মাতব্বর সাব, গরু বেচিয়া ভাইয়াইন্তর পাসপোর্ট বানাইছি। আর এখন যদি ভাইয়াইন ইউরোপ কান্ট্রিত যাইন, তে বাড়িও এখন বেচিয়া দিমু। ইখান আমি কুন্তা জানি না, ইখান আমি এর লাগিও আপনার গেছে আইছি। আপনে যেখান ভালা মনো করইন, অখান করউক্কা। ওবা, গরু বেচিয়া ভাইয়াইন্তর পাসপোর্ট, আর বাড়ি বেচিয়া ভাই ইউরোপ পাঠাইতায়। ইউরোপ গিয়ালে যে ডলার ভাইয়াইন্তে কামাইবা, ই সময় তো আর আসকর আলীরে চিনতায় নায়। ইউরোপ ভাইয়াইন যাউকগি, দোয়া করো। মাতব্বর সাব, আপনার ফুয়াও যাইতো হুনছি, আমার ফুয়াও যাইতো, আপনার যেলা ভালা লাগে, যেলা সুন্দর অইবো, আপনে অটা করউক্কা, আপনারা মুরব্বি মানুষ বইছইন ইখানো, আপনারা যেটা মনত করইন অটাউ সুন্দর আমার লাগি। আচ্ছা, ঠিক আছে, তুমি চিন্তা করিও না। জি অয়। আমি তো আর আছি। জি অয়, আপনার গেছে সব কিছু ছাড়িয়া দিলাম আমার। ওবা আসকর আলী, গত সপ্তাহ তো মাত কথা ফাইনাল অই গেল। জি অয়, জি অয়। কিতা কইছি বুঝছো নি? জি অয়। ও তোমার উপরে ভরসা। এখন যখন কুনু অসুবিধা নাই, মাতব্বর সাব হুনউক্কা, আপনারা সবে মিলিয়া যে মনো করউক্কা পয় পরামর্শ করবা, অটাউ সুন্দর। আর এক কাম করুন, যেন সবর পাসপোর্ট আপনার গেছে রাখিলিবা, আর আমি 1 তারিখ অনুযায়ী পাসপোর্ট দিমুগি। আর ইয়ে করবো নে আপনার, তারার যাওয়ার যখন একটা ডেট দিমু আমি, সারারে একলগে এক ফ্লাইটে পাঠাই দিমু, না কিতা? ঠিক আছে। এখন আমি যাইগি, মাতব্বর সাব, আমার ফোন আর আরো প্যাসেঞ্জার আমি পাঠাই দিমু। আচ্ছা, তে দিও কিতা? ভালা থাকউক্কা। আর কইতা না নি? জি না, জি না, জি না, আরেকদিন যাইমু নে। আরেকদিন যাইমু নে, তো যাইগি। আল্লাহ, তে আল্লাহ। ভালা থাকো ভাই। যাও, ভাই সাব, যাও। আল্লাহ, যাও। ওলা রইলো, কথা রইলো। জি, জি, জি। সালাম আলাইকুম। ওবা বাদশা, ও দলালর মাত কথা তো সবটা হুনছো না নি? জি অয়, জি অয়, হুনছি। হ্যাঁ? এখন বাদ বাকি আল্লাহর হাওলা। ইখান আপনার উপরে তো আমরা পয়লা থাকিউ কইয়ার। আপনে যেখানো আছইন, ইখান আমার চিন্তা করার দরকার নাই। তে আপনে যেখান ভালা মনো করবা, অখানো আপনে করইন, আর পাসপোর্টগুলা আপনার গেছে পৌঁছাই দিমু নে। আচ্ছা, তে ঠিক আছে। কিতা করো, রাজা সাব? জি অয়, জি অয়। ও, এখন যাইগি মাতব্বর সাব। ও, তে চাও খাইতে না? জি না, রাজা ভাই। যাইগি আপনার, সালাম আলাইকুম। আইও, রাজা ভাই। দেখা অইবো আপনার লগে। মিষ্টি একটা ফোন দিলে। হ্যালো, মিষ্টি নি? কিতা খবর, ভালা আছো নি? অয়, ভালা আছি। কিতা খবর, ভালা আছো নি? ও, ভালা আছি। কই আছো তুমি? বিকালে একবার আইও। অয়, অয়। এখন আইও, আমরা কাশবন যাইতাম।